ধন খাজায় পাইয়া, আহা, নবীর ধন খাজায় পাইয়া ঘুমিয়া আছেন আজমিরে, কেউ ফিরে না খালি হাতে। সাইয়্যিদিনা। সাইয়্যিদিনা। أنت شفيع الذي ترجى شفاعته على الصراط إذا ما زلت القدم. اللهم محبت سيدنا وعلى آل سيدنا. নবী নবী বলে আল্লাহ, জীবন আমরার হইল শেষ। বারে বারে দেখাও মাওলা, আমার নবীর মায়ার দেশ। আল্লাহুম্মা, জোরে জোরে, সাল্লি আলা وعلى آل سيدنا. আমার ভাই অকল, আমার বন্ধু অকলে আমারে বিষয় দিছইন শানে আউলিয়া। দয়া করি মাতউক্কা শানে। তো এটা নিচর বাতিটা হোক, উপরটায় মরে খানা হয়ে গেছে। চাইতাম না। দেখো, চাই, আল্লাহর চউখেদি লাইট মারলে আর একদম মুরুখ তুকাইয়া দেয়। উপরর লাইটটা। এই শাপলা ভাই, ও উপরর বাতিটা। আচ্ছা, খানা কি যে খাই? খালি উপররটা টান, উপররটা। আমি দৌড়াইয়া চাইতাম না, আমার ওটা চোখ পুড়ে লাগে। এমনি শরীরে লাগে না, চোখ খালি হাবি থাকে। তো এখন কউক্কা চাইন, আমার বিষয়টা কিতা? না, একটু জোরে কইতে অইবো। শানে, শানে আউলিয়া, শান, মান, মর্যাদা বুঝইন না সবাই, না? শান তো শান, শান তো মান, মান তো মর্যাদা। ওলি আল্লাহ অকলর শান আমরা বাড়াইছি না আল্লায় বাড়াইছে? আর তো কাকে বাড়াইছে? ওলি আল্লাহর মান বাড়াইছইন কে? আল্লাহ। ওলি আল্লাহর মান বাড়াইছইন আল্লায়, তবে তারার খাইছলতে আল্লায় তারার মান বাড়াইছে। মাথা না। এখন যদি কুনু ওলি আল্লাহ নাম দিয়া যদি কুনু কেউ গাঞ্জা খাইয়া কয়, "আমি পীর", মান বাড়বো না কমবো? কমবো। মাথা নাই। আর কুনু যদি ভন্ড অই যায়, হ্যাঁ? তার মান থাকলো নি। কত জাতর পীর আছে না? আরে, আমরার দেশো লেমটা পীর, আধানি লেমটা পীর, তালা পীর, কুড়াল পীর, জিঞ্জুর পীর, কত পীর। গাঞ্জা পীর, বেটাইন বেটাইন লিয়া নাচানাচি করইন, তাইন। মাতউক্কা। ও একদিন আগে আমার এই দুইটা মরছে। দুমদুমা গান্ডুসি। হ্যাঁ? ইস, ইস, ইস। আল্লায় তারে পেট মুবারক দিছে। সারা জগন্নাথ ধরে রাখলে তার পেট। হায় রে, তারে মানষে পীর। পীর অওয়া এক জিনিস, ওলি আল্লাহ এক জিনিস, আর ভন্ড এক জিনিস। আসল এক জিনিস, নকল এক জিনিস। মাতইন না অনেক আছে। আসল জিনিস দেখতে খারাপ লাগলেও মূলধন ঠিক আছে। উতারে ও হইছে রে ভাই, আল্লাহ তোর বালা করে। ওই জাকান দেয় তো, বহুত তখন চাইয়া দেখতাম না। ওই দেখো তুমি কোরআন দেখছি না। গতবার আইলাম তো মেঘে যাতাই, মেঘ নাই। আল্লাহ শুকরিয়া। যারা চিন্তা করলাম। না, মেঘ হইতো, মেঘ না হইলে ধান পান মানুষের অসুবিধা। আল্লাহ দিতা, রিজিক রুজি আল্লাহ বরকত দিতা, হোক আমিন। ওই ইনশাআল্লাহ। আমার ভাই অকল, বন্ধু অকল, শানে আউলিয়া, আউলিয়া একরামর শান বা মর্যাদা। জুরে কইন সুবহানাল্লাহ। আউলিয়া শব্দটা আরবিতে বহুবচন, এর একবচন অইলো অলি। দয়া করি কউক্কা, একবচনে অলি, আর বহুবচন আউলিয়া। অলি দি একজন বুঝায়, আউলিয়া দি অনেকজন বুঝায়। শানে আউলিয়া মানে আল্লাহর অলি অকলর শান। জুরে কইন সুবহানাল্লাহ। অলি কে অখান আগে দেখতে অইবো। এটা অলির সংজ্ঞার মাঝে এক সংজ্ঞা টানছইন, যত ইমানদার, মুত্তাকি, পরহেজগার, এরা আল্লাহর অলি। জুরে কউক্কা সুবহানাল্লাহ। ইমানদার, মুত্তাকি, পরহেজগার, আল্লাহওয়ালা যত মানুষ, এরা আল্লাহর, কউক্কা, এরা আল্লাহর অলি। অলি অর্থ বন্ধু। দয়া করি কউক্কা, অলি অর্থ বন্ধু। কে কার বন্ধু? অলি আল্লাহর, যিনি আল্লাহর বন্ধু। জুরে কইন সুবহানাল্লাহ। অলি অর্থ অভিভাবক। কউক্কা, অলি অর্থ কে কার অভিভাবক? সাধারণ মুসলমানর মাঝে কুনু মকবুল বন্দা যেইন আল্লাহর গুলামির জিন্দেগিরে পয়লা নিজর মাঝে প্রতিষ্ঠিত করছে। আর যখন তাইন বুঝছইন যে আমি আল্লাহর গুলামির জিন্দেগি ঠিক মতো খাড়া অইগেছি, তখন নিজর গেছে তাইন দায়িত্ব মনে করইন যে আমারে যেতা মানুষে মায়া করে, আমার পরিবার, আমার আহাল, আমার আপনজন, আমার মহব্বতর মানুষ, এরারেও আমি আল্লাহর গুলামির লাগি তাগিদ দেই। একজন বাবায় যেলা বাচ্চারে অভিভাবকত্বর দায়িত্ব নিয়া মানুষ বানানির চেষ্টা করে, প্রকৃত একজন অলি আল্লায় তার সাধারণ মানুষগুলারে, তার মুরিদগুলারে আল্লাহর গুলামির জিন্দেগি দেওয়ার চেষ্টা করিয়া সত্যিকার অর্থে জান্নাতি অইবার লাগি যে গুলামির জিন্দেগি আল্লাহর বন্দায় বাতাইয়া দেইন, এইন অইলা একজন সত্যিকার অভিভাবক, যার কথা মতো চললে একজন সাধারণ মানুষ জান্নাতো যাইবার আশা করে। সুবহানাল্লাহ। সুবহানাল্লাহ। অলি আল্লাহ অর্থ পথ প্রদর্শক। দয়া করি মাতুক্কা, অলি আল্লাহ 3 নম্বর অর্থ কিতা? পথ প্রদর্শক। 1 নম্বর কইছি অলি আল্লাহ অর্থ বন্ধু। বন্ধু। কে কার বন্ধু? আল্লাহর। অলি আল্লাহ যিনি আল্লাহর বন্ধু। কে আল্লাহর বন্ধু? যে গাঞ্জা টানইন, এইন আল্লাহর বন্ধু? নাউজুবিল্লাহ। মাত বুঝরানি? 1 নম্বরে আল্লাহর বন্ধু কে? যে ইমানদারি, ইমানদার অইয়া আল্লাহর গুলামির জিন্দেগিরে লগ ধরাইছে, এই আল্লাহর বন্ধু। জুরে কইন সুবহানাল্লাহ। আর প্রকৃত বন্ধু কে? যে মানুষটার জীবনর সব কাম কেবলমাত্র আল্লাহর উদ্দেশ্যে করে। সুবহানাল্লাহ, বড় করি কইতে। যে মানুষর জীবনর সব কাম কার উদ্দেশ্যে করে? মাতুক্কা, কার উদ্দেশ্যে? খাইতে সময় আল্লাহর কথা মনো করে, ঘুমাইতে আল্লাহর কথা চিন্তা করে, কাপড় কিনতে আল্লাহর কথা চিন্তা করে, বাথরুমো যাইতে আল্লাহর কথা মনো করে, ব্যবসা বাণিজ্য করতে আল্লাহর ইয়াদ করে, খেত খামার করতে আল্লাহর হুকুম চিন্তা করে, বিয়া শাদি করতে আল্লাহর হুকুম চিন্তা করে। এক কথায়, জীবনর প্রত্যেকটা কাজ যে মানুষে আল্লাহর সন্তুষ্টির লাগি করতে চায়, এই মানুষটা অইলো আল্লাহর বন্ধু। মনে কইলে জুরে কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। গোসল বাদ দিলাইলাম 30-35 বছর, নখ চুল কাটা বাদ দিলাইলাম আরো 50 বছর, আর যাইতে যাইতে আতর মাঝে আংটি এক 32-35টা লাগাইয়া, আর চুলর মাঝে জটা উটা লাগাইয়া, আর লাঠি এক তিন তেরা একটা আতো লইয়া, আর গলার মাঝে বড় আর গুটা লাগান লাগলে তসবির গুটা আর তিন চাইর গেছা লাগাইয়া, লাল কাপড় কোমরো এখান, গলাত এখান, শরীরো এখান দিয়া বাপ ধরিয়া আল্লাহর বন্ধু অওয়া যায়? জি না। আল্লাহর বন্ধু অওয়া যায় না, তবে বন্ধ অওয়া যায়। আর জনগণ জুরে কইতে অইবো। আত তুলিয়া কও, ঠিক না, ঠিক না? কিতা অওয়া যায় না? কত আল্লাহর বন্ধু অওয়া? কিতা অওয়া যায়? জুরে কইতে অইবো, কিতা অওয়া যায়? বন্ধ অওয়া যায়। ইদানিং তো মুল্লাইন্তর মাঝেও বন্ড বাড়ছে। ইলা মুল্লায় গান গার, যে গান শয়তানেও হুনিয়া আসে। শয়তানে মনে মনে কয় রে, "আমি দেখি গাইতাম, মেসাব দেখি গাইল না।" গালি এরা বন্ধ। হক ইমানে কউক্কা, ইতা গানে ইমান রইব নি? তা কি জাত? তা কি জাত না? আজ 3-4 দিন ধরি এগুর বিরুদ্ধে মাতিয়ার। অত ডাইনতে মরে গালিয়া, আমি গালিয়া মরি যা, কিন্তু আমি মাতাই না, ইমানি দায়িত্ব। ইমানি দায়িত্ব। ঠিক। আল্লাহর নবীকে দিয়া আল্লাহ গেলেন গায়েব হইয়া। দেও চাচা, গোসা আর। মোল্লায় ওয়াজো গান গার, ওয়াজর মঞ্চো বইয়া গান গার, যেগুন হুনাত আছলা, ইগুন কিতা আমি অখন তো ফারা জুতা দি আমি উচিত আছে না? মাতো ইয়া। ইমানদার যদি অইয়া থাকতো, তে গালিয়াই তো আছিলাম, নাইলে মোল্লারে জুতা দি ইটাই তো আছে। এ মোল্লা, ইতা কিতা কস বে? ইখান তো ইমান নষ্ট করার কথা। আল্লাহর নবীকে দিয়া আল্লাহ গেলে গায়েব হইয়া। নবীর ধন খাজায় পাইয়া, আহা, নবীর ধন খাজায় পাইয়া ঘুমিয়া আছেন আজমিরে, কেউ ফিরে না খালি হাতে। আহা, বহুত কষ্ট করি লিখছি 3 দিন। আল্লাহ সুজা কইল। এবার বড় করি কউক্কা, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। সত্যি করি কউক্কা, ই কথার মাঝে ইমান রইবার কুনু বাট আছে? ইয়া আস্তাগফিরুল্লাহ। আরো কয়েকদিন আগে ও বেটা কই গাইছে রে, আরেক কি বাঁশি বাজাইয়া গো বাবা পাগল করিয়া। শেষ। কি বুঝা যায়, যেমন গাইলে কি আছে? কি রে? আরে, আমরা মানুষও কি তৈছে রে ভাই, আমি আশ্চর্য। বাঁশি কি রে মোল্লা? মানষে তো বাঁশি, আমি চাই না রে বা। আমি চাই। আপনেও খাইন না, তো মানষে চান, মানষে চান না খাওয়া ভালো। মানে আটটা কুনকে বেজিনতে দিক দিলাইতো না, সারা জীবন তুললে। এটা মানষর সামনে, ইলা অত মানষর সামনে খাওয়া ঠিক, কিতা কয়? আপনে খাইলা কম। মাতো যাই না, স্যার।